李登輝以絕大比數贏得國民黨總統選舉提名。西班牙發生半個世紀以嚟最嚴重嘅礦坑意外。一個電視劇嘅神話，群星光芒匯聚，演技派風雲際會，穿梭詭異奇情。呢個神話將會由佢哋延續。支持喺你哋創造咗公社化呢個神話。全新形象再造傳奇，包青天。星期1至5晚7點，本港台明鏡高懸。費安尼斯爵士成功地完成橫越地球嘅艱辛歷程。蘭洛夫費安尼斯信賴勞力士計時，踏足酷熱嘅沙漠，異常寒冷嘅南極高原，橫跨兩極。3年後，佢再同補給船會合，勝利嘅時刻，費安尼斯同日內瓦勞力士名垂歷史，成飛行至。係平凡嘅一點，定係創作嘅火焰？係通訊困局，抑或自由接觸？係本地網絡，抑或能覆蓋地球每一個？係呆板嘅框框，定係精彩嘅未來？喂 CSL 1010全港最大流動電話網絡，為你跨越世界，接通未來。要打動芳心，今日落足本錢，全副求婚裝備買一齊。有張依昂招財信用卡簽帳話咁易，買花要俾 cash。依昂招財信用卡係張零舍好使嘅信用卡。撳機咯。如果佢想求婚，家私電器我買又點話啫？頭家我都有份嘅。有張依昂招財信用卡分期付款冇問題。訂婚紗要俾 cash。依昂招財信用卡係張零舍好使嘅信用卡。撳機咯。對有血有肉嘅外星人屍體，美國專家話佢唔係人類，美國政府唔認有軍事陰謀。嗱，聽晚同大家一齊解開呢個舉世震驚嘅外星人之謎。繼續我哋嘅新聞時